พี่น้อง ผู้ข้ามาแสดงความดีใจกับทีมงานของสาวน้อยเพชรบ้านแพง ไปรับรางวัลมรดกอีสานอยู่มหาวิทยาลัยมหาสารคาม พี่น้องเอ๋ย ไปนำกันสาม อ. อุ๋งอิ๋ง อ๋อมแอ๋ม แล้วก็ออฟสุรพล สาม อ. รับรางวัลมรดกล้านช้าง พี่น้องเอ๋ย ซึ่งรางวัลนี้นะ เป็นรางวัลที่เชิดชูเกียรติคนในวัฒนธรรมลุ่มแม่น้ำโขง บ่ว่าสิเป็นฝั่งภาคอีสาน แล้วก็ฝั่ง สปป.ลาว ที่มีผลงานอันทรงคุณค่าโดดเด่น หลากหลายสาขา บ่ว่าสิเป็นสาขาดนตรีพื้นบ้าน การแสดงพื้นบ้าน ภาษา วรรณกรรม ศิลปกรรม เกษตรกรรม อาหารพื้นถิ่น ภูมิปัญญา ผ้าพื้นถิ่น และอีกมากมายหลายอย่าง ทั้งในประเทศไทยและประเทศลาว พี่น้องเอ๋ย บัดนี้นี่ ผู้ที่ได้รางวัลสาม อ. บ่ว่าสิเป็นอันออฟสุรพล แล้วก็อ๋อมแอ๋มเพชรบ้านแพง แล้วก็อุ๋งอิ๋งรัตนาพร เขาเจ้าก็ไปนำกัน พี่น้องเอ๋ย อุ๋งอิ๋งแล้วก็มาโพสต์ขอบคุณขอบใจเด้ บัดนี้ทีมงานของสาม อ. เพิ่นก็ไปนำกัน พี่น้องเอ๋ย ความจริงแล้วหัวหน้าโจ ยมนินทร์ก็ได้รับรางวัลนำเด้ แต่ว่าได้รับรางวัลสี่คน สาวน้อยเพชรบ้านแพง แต่ว่าสาม อ. นี่ไป ส่งตัวแทนสาม อ. นี่ไป พี่น้องเอ๋ย อุ๋งอิ๋งเพชรบ้านแพง แล้วก็มาโพสต์ไว้จังซี่ล่ะ คุณไม่จำเป็นต้องสมบูรณ์แบบ เพราะคุณมีค่าในแบบของคุณ ขอบคุณรางวัลอันทรงเกียรตินี่เด้อจ้า ขอบคุณผู้หลักผู้ใหญ่ทุกท่านที่มองเห็นศักยภาพของหนู ขอบพระคุณที่มอบรางวัลนี้ให้หนู ได้ต่อยอดความสามารถ ต้องขอบพระคุณทุกท่านที่เอ็นดูหนู เมตตาหนูในระยะเวลาในการเดินทางเส้นนี้ ขอบพระคุณทุกท่านที่โอบกอดเด็กน้อยคนนี้เด้อจ้า ฮักผู้อยู่เบื้องหลังหนูทุกคนเด้อจ้า ฮักพ่อๆ แม่ๆ ทุกท่านที่ซัพพอร์ตหล่าตลอด ขอบคุณพ่อโจผู้ให้โอกาสหนูที่ได้ทำมาหากินในเวทีอันสูงเกียรติ จนหนูมีหน้ามีตาทุกมื้อนี้ ครอบครัวสาวน้อยทุกคน และขอขอบคุณครอบครัวหนูที่คอยให้กำลังใจอีหล่าเด้อจ้า ฮักทุกคนเด้อจ้า ว่าซั่น อีหล่าอุ๋งอิ๋งโพสต์ พี่น้องเอ๋ย บัดนี้นี่น้องอ๋อมแอ๋มก็โพสต์คือกันเด้ น้องอ๋อมแอ๋มว่าจังซี่ล่ะ ขอบพระคุณรางวัลแรกของปีนี้ มรดกล้านช้าง ผู้ที่มีผลงานดีเด่นด้านศิลปะวัฒนธรรมลุ่มแม่น้ำโขง 2568 ขอขอบพระคุณองค์กรสาวน้อยเพชรบ้านแพง และผู้อยู่เบื้องหลังทุกท่านนะคะ ว่าซั่น สาวอ๋อมแอ๋มลาวโพสต์ พี่น้องเอ๋ย แล้วออฟก็โพสต์ไปรับรางวัล โอ้ย ยินดีนำเด้อ สู่ผู้สู่คน ยินดีนำออฟสุรพล ยินดีนำอ๋อมแอ๋ม ยินดีนำอุ๋งอิ๋ง เทิงบอสโจ ยมนินทร์พร้อม จัดโดยมหาวิทยาลัยมหาสารคาม รางวัลมรดกล้านช้าง ผู้มีความดีงาม งดงามในลุ่มแม่น้ำโขงสองฟากฝั่ง พี่น้องเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ